มา มื้อนี้พาพี่พาน้องมาปลูกหญ้าแพงโกล่าเนาะ ได้หญ้าแพงโกล่ากับหญ้าขนมา อันนี้คือหญ้าแพงโกล่าเนาะ ซึ่งว่ามีอายุ 3 หา 6 เดือนเนาะ แล้วแปลงหญ้าเฮาก็ได้ไถเนาะ ไถแล้วก็ตีดินเรียบร้อยแล้วเนาะ ตีดิน ไถขอก ไถร่อง ไถคลองไว้เนาะ ไถคลองน้ำเรียบร้อยแล้ว มีแต่เอามาหว่านเนาะ ตีคลองน้ำไว้เพื่อหยัง เพื่อว่าบ่ให้น้ำมันขังหลายเกินไปเนาะ ย้านว่าหญ้าเฮาเน่า หลังจากนั้นเฮาก็มาหว่านไว้แล้วเนาะ หว่านให้มันทั่วถึงเนาะ หว่านขยี้ขยี้เนาะ ย้ายกันไปบางๆ เนาะ เป็นแปลงน้อยๆ เนาะครับเนาะ แปลงบ่ใหญ่เนาะ ค่อยขยายพันธุ์ไปเนาะ นี่เป็นการทดลองเนาะครับเนาะ เป็นการทดลองในการปลูกหญ้าเนาะ เพราะว่าสัตว์เฮาก็บ่หลายแน่เนาะ ปลูกไว้เพื่อเลี้ยงงัวกับเลี้ยงแบ้เนาะครับเนาะ ปล่อยย้ายมันไปนี่เลยเนาะ แล้วนาที่เฮาไถ เฮาก็ไถเลยหมอบมันคักแน่เนาะ ไถตีดินเนาะ ตีดินแล้วก็หมอบคักแน่เนาะ ใส่ไม้หมอบ หมอบไว้ แต่น้ำนี่เฮาสิขังไว้ประมาณคืนหนึ่งเนาะครับเนาะ คืนจั่งสิได้เปล่งออกเนาะ เปล่งออกเบิดเนาะ แต่ในคืนทำอิดนี่เฮาต้องขังไว้ก่อนเนาะ พยายามโรยให้มันทั่วเนาะครับเนาะ โรยไปเรื่อยๆ พยายามเขี่ยบ่ให้เป็นจุ่มเป็นก้อนเนาะ เกินไป พยายามโรยให้สม่ำเสมอเนาะครับเนาะ ซึ่งว่าหญ้าที่ผมเอามานี่ก็ค่อนข้างว่าเป็นแนวพันธุ์ปลูกหลาย เพราะว่าสั่งเขาพิเศษ ให้หาหญ้าที่ว่าเพื่อที่ว่าจะปลูกได้ ซึ่งว่าอายุมันก็คือเว้าแหละเนาะครับเนาะ เอา 6 เดือนขึ้นเมือเนาะ หญ้าแก่เนาะ ถ้าหญ้าแก่มันก็สามารถปลูกง่ายเนาะ เกิดไวเนาะ รากเขาดี เฮ็ดคนเดียวเนาะครับเนาะ ครับ แนวนี้แหละเนาะ ถ่ายเอง ถ่ายเอง หว่านเอง พยายามคอยสระไปเรื่อยๆ เนาะครับเนาะ คอยสระไปสระไป คอยสระไปเรื่อยๆ เนาะ ให้มันทั่วถึงเนาะ ให้มันทั่วถึงแล้วก็บ่ให้หนาเกินไป บ่ให้ถี่เกินไป ย้ายสม่ำเสมอ บ่ให้เป็นจุ่มเป็นหย่อมเนาะ ถ้าจุ่มหย่อมเกินไป รากหรือว่าง่าก้านมันบ่ถึงขี้ดินเนาะ มันก็จะบ่เกิดง่าย ซึ่งในนี้ว่าผมสิแบ่งเป็นสองข้างเนาะ หรือว่าสองวิ่งเนาะ เพื่อทางน้ำ เพราะว่าพื้นที่นาเฮามันเป็นร่อง เป็นหลงทางกลางเนาะครับเนาะ เฮาต้องได้แบ่งเนาะ เฮ็ด ฮ็ดคลองน้ำอยู่ทางกลาง ให้น้ำมันไหลออก นี่มันน่าเฮ็ดอยู่ในครึ่งไร่เนาะ บ่ถึงกับไร่หนึ่งเนาะ อยู่ประมาณครึ่งไร่ ซึ่งว่าแบ้ก็มีอยู่ 10 โตเนาะ แล้วก็งัวอีกสี่โต ถ้าเฮาตัดให้กิน ค่อนข้างว่าใช้ได้เนาะครับเนาะ เพราะว่าแบ้ก็กินบ่หลาย งัวก็ประมาณสอบหนึ่งสองสอบก็โอเค ต่อไปเฮาสิได้ขยายออกไปเรื่อยๆ เนาะครับเนาะ ขยายไปเรื่อยๆ ไผเป็นมือใหม่ก็เบิ่งได้เนาะครับเนาะ เบิ่งได้ อีก 4-5 วันหรือว่าอาทิตย์หนึ่ง เฮาจั่งสิได้มาอัปเดตให้พี่ๆ น้องๆ เฮาเบิ่งอีกเนาะครับเนาะ ว่ามันติดบ่เนาะ จับบ่เนาะครับเนาะ หว่านไปเรื่อยๆ เนาะ หว่านเนาะ โอยไปเนาะ พยายามบ่ให้มันหลายเกินไป คือเว้าเนี่ยเนาะครับเนาะ บ่ให้หนาเกินไป และบ่ให้บางเกินไป สม่ำเสมอ และในแปลงเดียวนี่ คือผมสิปลูกอยู่สองแนวเนาะ คือหญ้าแพงโกลาเนาะ แพงโกลาแหน่ แล้วก็หญ้าขนแหน่เนาะครับเนาะ หญ้าแพงโกลานี่สิเป็นลักษณะแบบเป็นเส้นเนาะ คือเห็นเนาะ เป็นเส้น เส้นน้อยๆ น้อยๆ เนาะ เส้นบ่ใหญ่ บ่คือหญ้าขน คันหญ้าขนนี่สิใหญ่แหน่เนาะ สูงแหน่เนาะ เดี๋ยวเลือกใส่ในสองอย่าง ก็โหดไปเรื่อยๆ เนาะครับเนาะ โหดไปเรื่อยๆ พยายามบ่ให้มันขี่กันเนี่ยเนาะครับเนาะ สอบหนึ่งเนาะ เดี๋ยวมาสอบหนึ่ง พยายามโหยมันทั่วถึงเนาะครับเนาะ พยายามเคลียร์ไปเรื่อยๆ เนาะ บ่อนใดมันบางหลายเนาะ เฮาก็พยายามเติมเนาะ ให้มันสม่ำเสมอเนาะ เพื่อเวลามันเกิดมา มันจั่งตัดง่ายเนาะ มันบางหลายมันก็ การตัดมันก็ตัดยากเนาะ ถ้ามันตัดมันก็สิดีขึ้นเนาะ แต่ว่าหญ้านี่เขาว่ามีอายุ 7-8 ปีเนาะ การนำใช้เนาะ ใช้อยู่ ไหลอยู่ 7-8 ปี มันจึงสามารถตายเนาะ หรือว่าเปื่อยเนาะ แต่ว่าปีหนึ่งสองปีเนาะ เฮาก็สามารถขยายพันธุ์ได้ ปีหน้าเฮาก็สามารถขยายพันธุ์ได้ พยายามโหยไปเรื่อยๆ เนาะครับเนาะ โหยไป โหยไป โรยให้มันทั่วๆ เนาะครับเนาะ โรย จบสิ้นบริบูรณ์นะครับเนาะ